힘들게 노력하는데 왜 나만 제자리일까? 조급해하지 마십시오. 여러분의 능력이 부족한 게 아닙니다. 여러분의 사유 속 나무가 겨울비에 젖은 장작이기 때문입니다. 젖은 나무는 불을 붙이려 해도 연기만 나고 맺기만 합니다. 하지만 기억하십시오. 지금의 답답함은 나무를 말리는 건조의 시간일 뿐입니다. 이 시간을 버텨내 바짝 마른 장작이 되면 훗날 어떤 비바람에도 꺼지지 않는 거대한 불꽃이 됩니다. 세상살이 힘들 때 어머니의 목소리가 가장 따뜻합니다. 그 따뜻한 온기가 여러분의 장작을 말려줄 것입니다.